ఈరోజు నేను చాలా కోపంగా ఉన్నాను గాయస్. ఎందుకంటే మీరు లైక్ చేయట్లేదు, సబ్స్క్రైబ్ చేయట్లేదు వీడియోస్ చూసి. అందుకే నేను ఈరోజు చాలా కోపంగా ఉన్నాను. చూసారా, మీ గురించి ఆలోచించి కళ్ళు కూడా చాలా ఎర్రగా అయిపోయినాయి నావి. నా కళ్ళు చూసారా ఎంత ఎర్రగా ఉన్నాయో. మీ గురించి ఆలోచించుతున్నాను గాయస్. మీరేమో నా గురించి ఆలోచించకుండా అందరూ నన్ను మర్చిపోయారు. లైక్లు కూడా కొట్టట్లేదు గాయస్.